السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. إن الحمد لله، إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها الناس، أوصيكم ونفسي بتقوى الله عز وجل. قال الله تعالى: ولقد وصينا الذين أوتوا الكتاب من قبلكم وإياكم أن اتقوا الله. އެންމެހާ ޙަމްދު ތަޢުރީފާ ސަނާ ޙައްޤުވެގެން ވަނީ މަތިވެރިވަންތަ މާތް ﷲ އަށް. އަޅަމެން އެކަލާނގެއަށް ޙަމްދު ކުރަން. އަޅަމެން އެކަލާނގެއަށް ޙަމްދުކޮށް ޝުކުރު ކުރަން. އަޅަމެންގެ ނަފްސުތަކުގެ ނުބައި ޢަމަލުތަކުން ރައްކާތެރިކޮށްދެއްވުން އެދި އެކަލާނގެ ޙަޟްރަތުގަ ދަންނަވަން. މާތް ﷲ ހިދާޔަތު ދައްކަވައިފި އަޅަކު މަގުފުރައްދާނޭ ހަމަ އެކަކުވެސް ނުވޭ. އަދި އެމީހެއްގެ ނުބައި ޢަމަލުތަކުގެ ސަބަބުން މާތް ﷲ ތެދުމަގުން އެއްކިބާ ކުރައްވައިފި އަޅަކަށް ތެދުމަގު ދައްކާނޭ ހަމަ އެކަކުވެސް ނުވޭ. ހަމަ ކަށަވަރުން މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ މާތް ﷲ ގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށްވެސް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އެންމެހާ އާލު އަޞްޙާބުންނާ ތާބިޢީންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި ޤިޔާމަތަށް ދާންދެން އެބޭކަލުންގެ މަގަށް ތަބަޢަވީހާ ބަޔަކު މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ ޝާމިލު ކުރައްވާނދޭވެ. އާމީން. އެއަށްފަހު ދަންނާށޭ، އެންމެހާ މީސްތަކުންނޭ، އަހަރެންގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ ތަކުންނަށް މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތް ކުރަން. އެކަލާނގެ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ. އަދި ހަމަ ކަށަވަރުން ﷲ އަށް ތަޤްވާވެރިވުމަށް ތިޔަބައިމީހުންގެ ކުރީން ފޮތް ލިބުނު މީހުންނަށާ ތިޔަބައިމީހުންނަށް ތިމަންރަސްކަލާނގެ ވަޞިއްޔަތް ކުރައްވާ އެންގެވީމޭ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މާތް ﷲ އިންސާނުން މި ބިމުގަ ޚަލީފާވެރި ކުރައްވާ، އެމީހުންނަށް ރަނގަޅު ގޮތާ ނުބައި ގޮތް ބަޔާންކޮށްދެއްވުމަށްޓަކާ، އެމީހުންގެ ތެރެއިން ރަސޫލު ބޭކަލުން ފޮނުއްވި. މި އެންމެހާ ބޭކަލުންގެ ގޮވާލެއްވުން ވީ އިސްލާމް ދީނަށް. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެހާ މީސްތަކުންނަށް ﷲ ގެ ޙަޟްރަތުން ގެނެސްދެއްވި ދީނަކީ ވެސް ހަމަ އިސްލާމް ދީން. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މި ދީން އޭގެ މައްޗަށް ބިނާވެގެންވާ ދެ މަޞްދަރެއް ވޭ. އެއީ މާތް ﷲ ގެ ކަލާމްފުޅާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތް. ކީރިތި ޤުރުއާނާ ނުލާ ދީން ފުރިހަމަ ނުވާ ފަދައިން، ސުންނަތާ ނުލާ ވެސް ދީން ފުރިހަމައެއް ނުވާނެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އިންސާނުންނަށްޓަކާ މާތް ﷲ ޚިޔާރު ކުރެއްވި ދީން ޙިމާޔަތްކޮށް ރައްކާތެރި ކުރުމަކީ އަހަރެމެންގެ ވާޖިބެއްކަން ހަނދާން ކުރަން ޖެހޭ. އަންނާން އޮތް ޖީލުތަކަށް މި ދީނުގެ ޞައްޙަ ޢަޤީދާ ފޯރުކޮށްދޭން ޖެހޭ. ޣައިރު ދީންތަކުގެ މީހުން ކެނޑި ނޭޅި މަސައްކަތް ކުރަނީ މުސްލިމުން ބައިބައިކޮށް، އިސްލާމް ދީނާމެދު އެކިކަހަލަ ޝައްކުތައް އުފައްދާ، މި އުއްމަތް ނިކަމެތިކޮށް، މުސްލިމުންގެ ވަޙުދަތު ނަގާލާ، އިސްލާމް ދީނާ މީސްތަކުން ބީރައްޓެހި ކުރުމަށް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، يريدون ليطفئوا نور الله بأفواههم والله متم نوره ولو كره الكافرون. މާނައީ، އެއުރެން އެދެނީ ﷲ ގެ ނޫރުފުޅު، އެބަހީ އިސްލާމް ދީން، އެއުރެންގެ އަނގަތަކުން ފުމެ ނިވާލުމަށޭ. އަދި ކާފިރުން ނުރުހުނު ކަމުގަ ވިޔަސް، ﷲ އެކަލާނގެ ނޫރުފުޅު ފުރިހަމަ ކުރައްވާ ހުއްޓޭ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އިސްލާމް ކަމަކީ ﷲ ތަޢާލާޔަށް ފުރިހަމަ ގޮތުގަ ބޯލަނބާ ކިޔަމަން ވުން. އަދި އެކަލާނގެ އަމުރުފުޅުތަކަށް ފުރިހަމަ ގޮތުގަ ރައްކާތެރިވެ ކިޔަމަން ގަތުމާ ނަހީ ކުރައްވާފަވާ ކަންކަމުން ދުރުހެލިވުން. އަދި ޝިރުކު ކުރުމާ އޭގެ އަހުލުވެރީންގެ ކިބައިން ބަރީއަވުން. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އަހަރެމެންގެ ދީނީ ޝަޚްޞިއްޔަތު ދެމެހެއްޓުމަކީ ދީނީ ޝިޢާރެއް. އިސްލާމް ދީނުގެ އަހުލުވެރީން ޣައިރު ދީންތަކުގެ މީހުންނާ އެއްގޮތްވެގެނެއް ނުވާނެ. އެމީހުންގެ ދީނީ އިޙްތިފާލްތަކުގަ ބައިވެރިވުމާ، އެމީހުންގެ އަޅުކަންތަކުގަ ބައިވެރިވެ އުޅުމަކީ، އިސްލާމީ ވަންތަކަން ގެއްލި، ދީނީ ޝަޚްޞިއްޔަތު ހަލާކުވެދާނެ ކަންކަން. މުޝްރިކުންނާ އަހުލު ކިތާބީންނާ ވައްތަރުވެ އުޅުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ މަނާ ކުރައްވާފަ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވޭ، من تشبه بقوم فهو منه. މާނައީ، ބަޔަކު މީހުންނާ ވައްތަރުވި މީހާ ވަނީ އެބައެއްގެ ތެރެއިންނޭ. އެމީހެއްގެ ދީން ރައްކާތެރިކުރަން ބޭނުން މީހާ މިފަދަ ކަންކަމުން ދުރުވާން ޖެހޭނެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މާތް ﷲ ގެ ޙަޟްރަތުގަ ހަމައެކަނި ދީނަކީ އިސްލާމް ދީން ކަމަށް ވިޔަސް، އިސްލާމް ދީނުގެ ޢަދާވާތްތެރީން އަބަދުވެސް މަސައްކަތް ކުރަމުންދަނީ، ﷲ ގެ ދީނުގަ ބާވާލައްވާފަވާ ޙުކުމްތަކަށް އިންކާރުކޮށް، މާތް ﷲ މާތްވެގެންވާ އިސްލާމް ދީން ނައްތާލުމަށް. އަދި މި ދީން ބާރުވެރި ދީނެއްގެ ގޮތުގަ އޮންނާކަން އެބައިމީހުން ނުރުހޭ. އެބައިމީހުން ބޭނުންވަނީ އެމީހުންގެ ކޮށި ވިސްނުން މާތް ﷲ ގެ ޝަރީޢަތުގެ މައްޗަށް އިސްކުރުމަށް. މިއަދު އިސްލާމް ދީނާ ދެކޮޅު ބައެއް މީހުން ދެކޭ ގޮތުގަ މުސްލިމުން ބޭނުންވާ ނަމަ، މާތް ﷲ ގެ ޝަރީޢަތުގެ މައްޗަށް އެމީހުން ހަދާފަވާ ޤާނޫނުތައް އިސްކުރެވިދާނެ. އެމީހުން މީސްތަކުންނަށް ވިސްނަދެނީ، މާތް ﷲ ގެ ޙުކުމްފުޅުތަކަކީ ހަމައެކަނި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ ތަންފީޒު ކުރަން ބާވާލެއްވި އެއްޗެއް ކަމުގަ. މިއަދު އިސްލާމީ އުއްމަތް ނިކަމެތިވުމުގެ ސަބަބަކީ، މާތް ﷲގެ ޝަރީޢަތް ދޫކޮށް، އަމިއްލަޔަށް ކަނޑައަޅާ ޤާނޫނުތަކަށް ޢަމަލު ކުރުން. ލޮބުވެތި މުސްލިމް އަޚުންނޭ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ އަޅަމެންނަށްޓަކާ ރުއްސެވި އިސްލާމް ދީނުގެ ޙުކުމްފުޅުތަކަށާ ޝަރީޢަތަށް ރައްކާތެރިވެ، މާތްކޮށް ހިތާ މި ދީނުގަ ސާބިތުވެ ތިބޭ މީހުންގެ ތެރެއިން އަޅަމެން ލައްވާނދޭވެ. آمين. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم، وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على نبينا محمد وعلى آله وصحبه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا عباد الله، اتقوا الله رب العالمين. قال الله تعالى: واتقوا الله واعلموا أن الله مع المتقين. އެންމެހާ ޙަމްދު ސަނާޔާ ތަޢުރީފު ޙައްޤުވެގެންވަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ އަށް. ބާއްޖަވެރި ނިމުންވަނީ ތަޤްވާވެރީންނަށް. ހަމަ ކަށަވަރުން މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ މާތް ﷲ ގެ އަޅާކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އާމީން. އެއަށްފަހު ދަންނާށެ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވާށެ. އެކަލާނގެ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ. އަދި ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވާށެ. ހަމަ ކަށަވަރުން މާތް ﷲ ވޮޑިގެންވަނީ ތަޤްވާވެރިންނާ އެކުގާކަން ތިޔަބައިމީހުން ދަންނާށެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ، އަހަރެމެންނަކީ ޒަމާނުންސުރެ މާތް ﷲ ގެ ދީން ޤަބޫލުކޮށްގެން، އެކަލާނގެއަށް އީމާންވެގެން ތިބި ބަޔަކީމު. އަހަރެމެން އުޅެމުން އައީ ވަރަށް އަމާންކަމާ، ޞުލްޙަވެރިކަމާ، އަޚުވަންތަކަމާ އެކުގަ. މިގޮތުގަ އިސްލާމް ދީން މަތީގަ އަހަރެމެން ދިރިއުޅެމުން އަންނަތާ މިހާރު މިވަނީ 900 އަހަރާ ގާތްވެފަ. ހެޔޮކަންކަމަށް އަމުރުކޮށް، މުންކަރާތްތައް މަނާކުރުމަކީ އިސްލާމް ދީނުގެ މަތިވެރި ޝިޢާރެއް. އެއީ އީމާންކަމުގެ މަތިވެރި ސިފައެއް. މުއުމިނުންނަކީ ހަމައެކަނި އެމީހުންގެ އަމިއްލަ ނަފްސަށްޓަކާ ދިރިއުޅޭ ބައެއް ނޫން. އެމީހުންނަކީ އަމިއްލަ ނަފްސަށް އެދޭ ހެޔޮ ކަންކަން އެމީހުންގެ އަޚުންނަށްވެސް އެދޭ މީހުން. އަދި ނުބައި ކަންކަމުން އެމީހުންގެ އަޚުން ރައްކާތެރިކުރާ މީހުންވެސްމެ. ރަނގަޅު ފަރުދަކު ބިނާ ކުރެވޭން އޮތީ ހެޔޮ ކަންކަމަށް އަމުރުކޮށް، ނުބައި ކަންކަން މަނާކުރާ މުޖުތަމަޢެއް ބިނާކޮށްގެން. މުޖުތަމަޢު ސަލާމަތްވާން އޮތީ ރަނގަޅު ފަރުދުންތަކެއް ބިނާކޮށްގެން. ލޮބުވެތި މުސްލިމް އަޚުންނޭ، އިންސާނަކަށް ލިބޭނެ އެންމެ ބޮޑު ނިޢުމަތަކީ އިސްލާމް ކަމުގެ ނިޢުމަތް. އިސްލާމް ދީނުގެ މަތިވެރި ނިޢުމަތުގަ އަހަރެމެން ދިރިއުޅެމުން އަންނަތާ މިވީ 900 ވަރަކަށް އަހަރު. އަހަރެމެންގެ ކާބަފައިން މި ދީން އަހަރެމެންނާ ހަމަޔަށް ގެނެސްދެއްވާފަ ވަނީ އެކި ދުވަސްވަރުގަ ދީނާ ދެކޮޅަށް ކުރެވުނު ކަންކަމުން ދީން ދިފާޢުކޮށް، ޖިހާދުކޮށްގެން. އެހެންކަމުން އަންނާން އޮތް ޖީލުތަކަށް މި ދީން ފޯރުކޮށްދެވޭނީ އަހަރެމެން ވެސް ޤުރުބާނީތަކެއް ވެގެން، ކަނޑިޔާ ބަޑި ބޭނުންކޮށްގެން ދީނާ ދެކޮޅަށް ކުރާ މަސައްކަތްތަކުގެ އިތުރުން، ފިކުރީ ގޮތުން ދީނާ ދެކޮޅަށް ކުރެވޭ މަސައްކަތްތަކުން ދީން ރައްކާތެރި ކުރެވޭނީ ޞައްޙަ ޢަޤީދާގެ މަތީގަ ޖީލަކަށް ފަހު ޖީލެއް ބިނާކޮށްގެން. ޤުރުއާނާ ސުންނަތުގަވާ އަމުރުތަކާ އިރުޝާދުތަކަށް ތަބާވާ ބަޔަކު އުފަންކޮށްގެން، މާތް ﷲ އަމުރު ކުރައްވާފަވާ ފަދައިން ބައިބައި ނުވެ އެކަލާނގެ ދީނުގަ ސާބިތުވެ ތިބެގެން. ލޮބުވެތި މުސްލިމް އަޚުންނޭ، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. މިއީ މުއުމިނުންނަށް މާތް ﷲ އަމުރު ކުރައްވާފަވާ ކަމެއް. އެކަލާނގެ ވަޙީ ކުރައްވާފަވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަ ކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި ތެދުމަގު ލިބި ވަޑައިގެން ތިއްބެވި ހަތަރު ޚަލީފާއިންނާ އެންމެހާ އަޞްޙާބު ބޭކަލުންނާ ތާބިޢީ ބޭކަލުން މި ޞަލަވާތާ ސަލާމުގަ ޝާމިލު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީން ޙިމާޔަތްކޮށް ރައްކާތެރިކުރާނޭ ބަޔަކު ކަމުގަ އަޅަމެން ލައްވާނދޭވެ. އަޅަމެންނަށް ހިދާޔަތާ، ތަޤްވާވެރިކަމާ، ޢިއްފަތްތެރިކަމާ، ތަނަވަސްކަން މިންވަރު ކުރައްވާނދޭވެ. އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން ބަލިވެ އުޅޭ މީހުންނަށް ޝިފާ ދެއްވާ، ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، މަސްވެރިކަމާ، އެންވެރިކަމާ، ދަނޑުވެރިކަމުގަ ބަރަކާތް ލައްވާ، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭވެ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މި ލޮބުވެތި ޤައުމު އަމާން ކުރައްވާ، އަމާންކަން މަތީ ދަމަހައްޓަވާނދޭވެ. އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށްޓަކާ، އިބަރަސްކަލާނގެ މެދުވެރި ކުރައްވާފަވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފަވާ މީހުނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. އާމީން. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين، وانصر عبادك الموحدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال وأمرهم في وبال. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. صووا صفوفكم على سنة رسول الله. ދެބޭފުޅުން ދޭތެރޭގަ ހުސް ޖާގަ ނޯންނަ ގޮތަށް ކައިރި ކައިރިން ސަފްތައް ތަރުތީބު ކުރައްވާ. الله أكبر. لا شريك له. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. آمن الرسول بما أنزل إليه من ربه والمؤمنون. كل آمن بالله وملائكته وكتبه ورسله لا نفرق بين أحد من رسله وقالوا سمعنا وأطعنا غفرانك ربنا وإليك المصير. لا يكلف الله نفسا إلا وسعها، لها ما كسبت وعليها ما اكتسبت. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله. اللهم صل على سيدنا محمد. اللهم اغفر لي ما قدمت وأخرت وأسررت. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.